އައްސަލާމް ޢަލައިކުމް. ކޮންމެއަކަސް މިއަދު މިވަނީ ވަރަށް ނުރައްކާތެރި ހާލަތަކަށް ގައުމު ގޮއްސަ. ރައްޔިތުންނަށް ނޭނގި ތިއްބާ ދިވެހިރާއްޖޭގެ މަސްކަނޑުތަކާ ދިވެހިރާއްޖޭގެ ކަނޑުގެ އަޑި އެބުނާ ކޮންޓިނެންޓަލް ޝެލްފްގެ ބައެއް އެވަނީ ވިއްކާލާފަ. ދިވެހިރާއްޖޭގެ ބޯޑަރަކީ ކޮބާކަމެއް މިއަދުގަ ހުރި ވެރިޔަކަށް މިއަދު ދިވެހިރާއްޖޭގެ ސަރުކާރަކަށް ނޭނގުނު. ދިވެހިރާއްޖޭގެ މިއޮތީ އެމްޑީޕީ ކޯލިޝަން ސަރުކާރެއް. އެމްޑީޕީ ކޯލިޝަން ސަރުކާރުގެ އެތިބީ މިދިޔަ 45 އަހަރު ދިވެހިރާއްޖޭގެ ސިޔާސީ އުދަރެހުން ފާޅުވި އެންމެ ނުބައި ފާސިގުންނާ ވަގުންނާ އަދި ދެއަނގަ ސޭހުންނާ ބަޣާވާތްކުރި ބާޣީންނާ މިއެންމެން ހިމެނިގެން އެކުލެވިފައިވާ ބޮޑު ގޭންގެއް. މިއަދު މިމީހުންގެ ނުބައިކަން ހައްދުފަހަނަޅާ އަހަރުމެންގެ ބޯޑަރު ހުރަސްކޮށްފި. މިއަދު ވެރިޔަކަށް ހުރި ސޯލިހު އެވަނީ ރައްޔިތުންނަށް ކަޅެއް ހުދެއް ނާންގާ ގައުމުގެ އެއްބައި ވިއްކާލާފަ. ދިވެހިން އަބަދުވެސް އުއްމީދު ކުރަމުން ދިޔަ ދިވެހިންގެ ފޯޅަވަހި ހޯދުމަށް. ދިވެހިންނަކީ ފޯޅަވަހިގާ ދިރިއުޅުނު ބައެއް. ދިވެހިންނަކީ ފޯޅަވަހިގާ މަސްވެރިކަން ކުރި ބައެއް. ދިވެހިންގެ ވެރިންނަށް ދިވެހިރާއްޖޭގެ ކަނޑުފަޅުތަކާ ދިވެހިރާއްޖޭގެ ބޯޑަރާ ސިޔާދަތު ހިނގާ ސަރަހައްދު ވަކިވާނެ. ނަމަވެސް މިއަދު ގައުމުގަ މިހުރި ރައީސަކަށް ހުރި އިބްރާހިމް ސޯލިހު ވަނީ އޭނާގެ އެބުނާ ހާރިޖީ ވަޒީރަކު ބޭނުންކޮށްގެން އެ ބޮޑު ވައްކަމުގެ ޑީލު ހަދާ ގައުމު ވިއްކާލާފަ. މީ ދިވެއްސަކު އެއްގޮތަކަށް ވެސް ބަލާގަންނަން ވާނެ ކަމެއް ނޫން. މިއަދު އަހަރުމެންގެ ގައުމުގެ ހުރިހާ ކަންތައްތައް މިދަނީ ނުބަޔަށް ނުބަޔަށް. ގައުމުގަ މިހިނގަނީކީއެއް ޑިމޮކްރެޓިކް ވެރިކަމެއް ނޫން. މިއަދު ގައުމުގަ މިހިނގަނީ އަނިޔާވެރިކަމެއް. ދައުލަތުގެ ތިން ބާރު ވަނީ ހިސޯރު ކުރެވިފަ. ރައްޔިތުން ވަނީ ނިކަމެތި ކުރެވިފަ. ތަފާތު ޓެކްސްތަކުގެ ނަމުގަ ރައްޔިތުން ވަނީ ސަރުކާރަށް ޖިޒީ ދޭން ވެފަ. ދިވެހިން ވަނީ އަޅުވެތި ކުރެވިފަ. އަޅުވެތި ކުރެވިފަ ދިވެހިން ތިބީ ވަގުންގެ އަތްދަށުގަ. މި ވަގުންގެ ކިބައިން ދިވެހިން މިންޖުވެގެން ނޫނީ ދިވެހިން އެދޭ މުސްތަގްބަލަށް އެއީ 21 ވަނަ ގަރުނުގެ ތަރައްގީއާ ދެދުނިޔޭގެ ކާމިޔާބު ހޯދުމަކަށް ދިވެހިންނަކަށް ކުރިޔަކަށް ނުދެވޭނެ. ގައުމުގަ މިވަނީ ފާހިޝް އަމަލުތައް އާއްމުކޮށްފަ. މި ފާހިޝް އަމަލުތައް ހުއްޓުވާ ލިވާތާ އަދި ޖުވާ ކުޅުމާ، މަސްތުވާތަކެތި ބޭނުންކުރުމާ، ބަނގުރާ ބުއިމާ، ވައްކަން ކުރުމާ، ސަރުކާރުގަ ތިބި ވެރިން ރައްޔިތުންގެ ހަޒާނާއިން ލޫޓުވާލުމާ، މި އެންމެހާ ކަންތައްތައް ހުއްޓުވައިގެން ނޫނީ ރައްޔިތުންނަށް ރައްޔިތުން ބޭނުންވާ ހައްގު ވާ މިންވަރެއް ވެސް ނުލިބޭނެ، ތަރައްގީއެއް ވެސް ނުލިބޭނެ، ކުރިއެރުމެއް ވެސް ނުލިބޭނެ. މިއަދު ގައުމުގަ ވަނީ ނާމާންކަން ފެތުރިފަ. ދައުލަތުގެ އެއްބާރުގަ ޔާޖޫޖު އިންއިރުގަ އަނެއްބާރުގަ މީނީ މާޖޫޖު. ދިވެހިރާއްޖޭގަ މި ކުރެވެނީކީއެއް ޑިމޮކްރެޓިކް ވެރިކަމެއް ނޫން. ރާއްޖޭގަ މިއޮތީ ޔާޖޫޖް މާޖޫޖުގެ ފަސާދައެއް. މި ފަސާދައިން ދިވެހިން ސަލާމަތްވާން ޖެހޭނެ. މިއަދު އެއްކޮޅުން ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު ބަޔަކާ ޑީލް ހަދާ، ދިވެހިރާއްޖޭގެ މަސްކަނޑުން ބައެއް މޮރިޝަސްއަށް ދޭން ވަގު ޑީލް ހަދާފަ، އިންޑިއާގެ އަތްދަށުވެ އިބްރާހިމް ސޯލިހުއަށް އަމިއްލަ ގޮތެއް ހިޔާރު ކުރަން ނޭނގި، އޭނާ އިންޑިއާ ރުއްސުމަށްޓަކާ ވެރިކަމުގެ ދަހިވެތިކަމުގަ ދިވެހިރާއްޖޭގެ ބޯޑަރުން ބައި ވިއްކާލީ، ޗޭގޯސްގެ ހަތް އަތޮޅު ވިއްކާލީ. މިއީ ދިވެހިން ބަލާގަންނާނެ ކަމެއް ނޫން. މާދަމާ ޗޭގޯސުންގެ އެބުނާ ކަނޑުގެ ސަރަހައްދު ވަކިކުރުމަށްޓަކާ މޮރިޝަސް ނުކުމެ އިން ދަމާލާއިރުގަ އެ އިން އައިސް އަރާނީ އައްޑޫ ސަރަހައްދަށް. އައްޑޫގަ ރައްޔިތުންނަށް ޖެހެނީ އަނެއް މުސީބާތް. ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ޖެހެނީ އަނެއް މުސީބާތް. ދިވެހިރާއްޖޭގެ މަސްވެރިންނަށް ޖެހެނީ އަނެއް މުސީބާތް. މި ހުރިހާ ޖަރީމާއެއް ހިނގިއިރުގަ ހަމަ އިނގޭ ކަމަކަށް ނަހަދާ މަޖްލީސްގަ ތިބި 65 މެމްބަރުން ތިބި، އެމްޑީޕީގެ މެމްބަރުން ތިބި، އެމްޑީޕީގެ ކޯލިޝަން ސަރުކާރުގަ ތިބި ބައިވެރިން ތިބި، ނުކުމެ މި ހުރިހާ ޖަރީމާއެއް ހިންގާ ދެން މި ޑީލް ހަދާ އިބްރާހިމް ސޯލިހް ވަގު ސިޓީ ފޮނުވާ މި ފޯޅަވަހި ވިއްކާލީމާ ދެން ދާއްބައެއްހެން ނުކުމެ މިބުނަނީ ފެލާލީ، ފެލާލީ، ކޯޗެއްތަ ފެލާލީ؟ ފެލާލި އެއްޗެއް އެބަ އެނގޭ ދިވެހި ރައްޔިތުންނަށް. ވަރަށް ސާފުކޮށް އެބަ އެނގޭ. މިއަދު ދާއްބައެއްހެން ނުކުމެ މިއުޅި ރަށުތެރޭގަ މި ގޮވަނީ ފެލާލީ، ފެލާލީ، ފެލާލި އެއްޗަކީ ކުޑަގިރިއާ ބޮޑުގިރި، ކުޑަގިރިއާ ބޮޑުގިރި ފެލާފަ ބަންގާޅު ރައްޔިތަކު ރާއްޖެއިން އެތެރެކޮށް، އޭނާ ކިޑްނެޕްކޮށް، އޭނާ ހިސޯރުކޮށް، އޭނާ މި ފެލާފަ ދެން ނުކުމެ މި ދައްކަނީ ފެލާލީޔޯ. ބިމުދާއްބައެއް ގިޔާމަތްވާންވީމާ ރާއްޖެ. ނަމަވެސް މިއަދު ބިމުދާއްބައެއް ނުކުމެ މުޅި ރަށުތެރޭގަ މި ގޮވަނީ ފެލާލީ. ރައްޔިތުންގެ ހަޒާނާ ފެލާފި، ރައްޔިތުންގެ މި ކަނޑުފަޅުތައް ފެލާފި، މުޅި ގައުމު ފެލާފި. ނުވި ތަނަކަށް އެންމެ ފަހުން ވަގު ޑީލް ހެދުމަށްޓަކާ އިބްރާހިމް ސޯލިހް ވަގު ސިޓީ ފޮނުވި. ދިވެހިން މި އަނިޔާވެރި ޖައްބާރުންގެ ކިބައިން މިންޖުވާން ޖެހޭ. މި އަނިޔާވެރި ޒާލިމުންގެ ކިބައިން މިންޖުވެގެން ނޫނީ އަހަރުމެންނަކަށް އަހަރުމެންގެ ގައުމު ހިމާޔަތެއް ނުކުރެވޭނެ، އަހަރުމެންގެ ބޯޑަރު ހިމާޔަތެއް ނުކުރެވޭނެ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.